ఇక్కడ చూస్తూ ఉంటే చాలా అంటే చాలా ఒక మనసు బాధేస్తుంది డార్లింగ్స్. ఇక్కడ 2 ఏనుగులు ఉన్నాయి. వాటికి సరిగా ఆహారం కూడా పెట్టట్లేదు. అసలు వాటిని చూస్తే చాలా అంటే చాలా వీక్గా ఉన్నాయి. ఇది వచ్చి ఇంప్రూవ్మెంట్ చేయాలని నా ఒక కోరిక. హలో డార్లింగ్స్, గుడ్ మార్నింగ్. చాలా రోజుల నుంచి బన్నేరుఘట్ట నేషనల్ పార్క్ బెంగళూరులో ఉన్నది. ఇది విజిట్ చేయాలని చాలా రోజులు ట్రై చేస్తున్నాను. సో ఈరోజు వెళ్ళడానికి కుదిరిందనమాట. ఈరోజు వెళ్తున్నాను డార్లింగ్స్. బెంగళూరులో ఒక ఫ్రెండ్ మీట్ చేసి దెన్ బన్నేరుఘట్ట నేషనల్ పార్కు విజిట్ చేయబోతున్నాను డార్లింగ్స్. కరోనా నుంచి చాలా రోజుల నుంచి లాక్డౌన్లో క్లోజ్ చేసినారు. చాలా ఈరోజు నుంచి ఓపెన్ చేస్తున్నారు అనమాట. సో ఫస్ట్ రోజే విజిట్ చేస్తున్నాను. చాలా అంటే చాలా హ్యాపీ అండ్ క్రేజీగా ఉండాలి డార్లింగ్స్. బన్నేరుఘట్ట వచ్చేసినాం డార్లింగ్స్. ఇక్కడి నుంచి నేషనల్ పార్క్కి ఇంకొక 5 కిలోమీటర్స్ వస్తుందంట. ఇక్కడ కూడా టోల్ గేట్ అక్కడ తీసుకున్నాం కదా టోల్ గేట్. సో ఇక్కడ మేబీ అడిగేదానికి ఛాన్స్ ఉంటుంది, చూపించాలన్నమాట. ఇనేంద్ర బాబాయ్ మిలిటరీ డ్రెస్ వేసుకున్నారు. నేషనల్ పార్క్ దగ్గరికి వచ్చేసినాం డార్లింగ్స్. ఇప్పుడే బైక్ పార్క్ చేసినాను. బైక్ పార్కింగ్ అయితే ప్లేస్ వచ్చి చాలా అంటే చాలా బాగా మెయింటైన్ చేస్తున్నారు. చాలా బాగా పెద్ద గ్రౌండ్ మాదిరి ఉంది. బస్ స్టాండే సపరేట్గా ఉండదు ఇక్కడ. అండ్ ఎంట్రన్స్ అదరిపోయింది కదా, ఇదే ఎంట్రన్స్ అన్నమాట. ఇక్కడ ఐ థింక్ మోర్ దెన్ 100 మెంబర్స్ మిలిటరీ వాళ్ళు వర్క్ చేస్తారంట, అట్లానే అక్కడ చెప్తున్నారనమాట. క్రౌడ్ అయితే చాలా ఎక్కువగానే ఉన్నది. ఎందుకంటే ఈ రోజు నుంచి చాలా మ్యూజియం, బటర్ఫ్లై పార్కు అండ్ జూ అంతా ఓపెన్ చేసినారు. సఫారీ ముందు నుంచి ఉన్నింది. మ్యూజియం, బటర్ఫ్లై పార్క్ అంతా ఈ రోజు నుంచి ఓపెన్ చేస్తున్నారు డార్లింగ్స్. కరోనా నుంచి ఇన్ని రోజులు క్లోజ్ చేసినారనమాట. సో తెలుసుకొని వాళ్ళు కాల్ చేసేసి వాళ్ళే ఇన్ఫామ్ చేసినారు. ఇక్కడ తెలిసిన వాళ్ళు ఒకరు ఉన్నారు, వాళ్ళ నుంచి ఈరోజు ఫస్ట్ డే నేను విజిట్ చేయాలని వచ్చినాను డార్లింగ్స్. ఇప్పుడైతే ఫస్ట్ మనము బటర్ఫ్లై పార్కు విజిట్ చేయబోతున్నాము. ఇక్కడ టెంపరేచర్ చెక్ చేస్తుంటారు, ఫార్మాలిటీస్ కోసం చెక్ చేస్తుంటారు. ఇక్కడ నుంచి 200 మీటర్స్ అంట బటర్ఫ్లై పార్కు. ఇట్లా స్ట్రైట్ పోయి పోవాలను. ఓకే, ఎనీవే ఆఫ్టర్నూన్ అయిపోయింది. ఐ థింక్ టైం 12:20 అయింది డార్లింగ్స్. ఇక్కడ బటర్ఫ్లై పార్కు విజిట్ చేసేదానికి ఎంట్రన్స్ 50 రూపీస్ అంట డార్లింగ్స్.
టికెట్ పర్ పర్సన్కి 50 రూపీస్ అంట. సో అటెండ్ చేస్తున్నాం డార్లింగ్స్. ఇదే ఎంట్రన్స్, బటర్ఫ్లై గార్డెన్ ఎంట్రన్స్. ప్లేయర్స్ అయితే అవే వ్యూ పాయింట్ చూడండి. కలర్ ఫిష్ చూడండి, అదే అయితే మీకు వ్యూ పాయింట్ కెమెరాలో కరెక్ట్గా ఎక్కడైతే ఉందో లేదో తెలియదు, కానీ చూసేకైతే అవే డార్లింగ్స్. చాలా అంటే చాలా బాగుంది. అందులో ఇక్కడ వచ్చి ఫ్లవర్స్ వచ్చి ఇక్కడ కలర్ఫుల్స్ వావ్. బటర్ఫ్లై పార్క్లో సమ్ ప్లేసెస్లో వచ్చి కెమెరా వచ్చి అలౌడ్ చేయలేదు డార్లింగ్. సో కొద్దిగా డిసప్పాయింట్ ఉంది. అండ్ ఇప్పుడైతే లయన్ సఫరీ పోతున్నాం డార్లింగ్స్. లయన్ సఫరీ అండ్ జూ రెండు విజువల్ చేయాలా. ఫస్ట్ అయితే లయన్ సఫరీ పోతాం. ఆన్లైన్ టికెట్ కూడా అవైలబుల్ అంట. నుంచి టికెట్ కౌంటర్ ముందరికి కొద్దిగా ముందరకంట, అందరికి పోయి లెఫ్ట్లో తీసుకోవాలన్నమాట. ఐ థింక్ 350 రూపీస్ అనుకుంటాను లయన్ సఫరీ. అడుగుతాం. ఇక్కడే చాలా క్రౌడ్గా ఉన్నారు డార్లింగ్స్. సఫారీలో నాన్ ఏసీ అండ్ ఏసీ రెండు ఉంటుంది. నాన్ ఏసీలోనే పోదాం, ఏసీలో ఎందుకు, అమౌంట్ వేస్ట్ అండ్ అంత దేనిగా మనము చూడలేమన్నమాట. లయన్ సఫారీ స్టార్ట్ అయింది డార్లింగ్స్. ఇదిగో ఫస్ట్ జింకుల పార్క్కి విజిట్ చేస్తున్నాము. వావ్, చాలా ఉన్నాయి రోజు. ఇదంతా జింకులు అంట. ఐ థింక్ ఇక్కడే ఒక మోర్ దెన్ 200 జింకులు ఉన్నాయి డార్లింగ్స్. జింకుల్ సఫర్ అయిపోయింది. ఇప్పుడు వచ్చి కరడి బీర్ సఫరీ చేయబోతున్నాం డార్లింగ్స్. ఏందో జరుగుతూ ఉండాలి. కరడినా
వాక్ చేస్తూ అందరూ చూడండి, ఎక్సర్సైజ్ చేస్తూ ఉంటారు కరడి. చాలా అంటే చాలా క్రేజీగా ఉండదు కదా డార్లింగ్స్. వాకింగ్ మనుషులు కూడా ఇలా వాకింగ్ చేయలేరు. లయన్ సఫరీ ఎంట్రీ అవ్వబోతున్నాం డార్లింగ్స్. ఇక్కడంతా లయన్స్ ఉంటుందంట. ఐ థింక్ 4 or 5 ఉంటుంది అని చెప్తున్నారు. చూద్దాం డార్లింగ్స్. నాకు కొద్దిగా భయంగా ఉంది. ఇక్కడే రోడ్డు పక్కనే పడుకొని ఉండదు చూడండి. చూసాకే భయం వేస్తుంది. సింహం నిద్ర లేచింది. ఉన్నాయి ఇక్కడ ఒకే ప్లేస్ సరదాగా ఆడుకుంటున్నాయి చూడండి డార్లింగ్స్. చిన్నపిల్లల్లాగా ఆడుతున్నాయి. బెంగాలీ టైగర్ డార్లింగ్స్. ఇదే బెంగాలీ టైగర్ చూడండి డార్లింగ్స్. చాలా పెద్దగా ఉంది. చూసాకే భయం వేస్తూ ఉంటుంది చూడండి డార్లింగ్స్. కంప్లీట్ చేసినాము. ఇప్పుడు జూ విజిట్ చేయబోతున్నాం డార్లింగ్స్. జిరాఫీ చూడండి డార్లింగ్స్. చాలా హైట్ ఉంది. ఇదే ఫస్ట్ టైం నేను చూస్తూ ఉండేది రియల్గా. డైరెక్ట్గా ఇక్కడ నుంచి దగ్గర అంటే వావ్, చాలా బాగుంది డార్లింగ్స్. దానికి ఆహారం ఎట్లా పెడుతున్నారో తెలియదు. చిరుత చూడండి డార్లింగ్స్. జస్ట్ పార్క్లో పెట్టినారు. ఏమీ సేఫ్టీ గార్డ్స్ ఏం కూడా వీళ్ళు అట్లా ఓపెన్లోనే ఉంది. చాలా కూల్గా ఉంది డార్లింగ్స్.
ఆస్ట్రేలియా పక్షి. ఫారెస్ట్ డాగ్స్ చూడండి లింక్స్, అడవి కుక్కలు. అమ్మో, చాలా అంటే చాలా పెద్దగా ఉన్నాయి డార్లింగ్స్. వాకింగ్ చేస్తా ఉన్నాయి చూడండి. వాకింగ్ జాకింగ్ తెలియదు, మొత్తానికి అయితే ఒక గ్రౌండ్ మాత్రం చూడండి అట్లే పరిగెత్తుతున్నాయి. అండ్ బోటింగ్ డార్లింగ్స్ ఈరోజే ఓపెన్ చేసినారు. ఇది ఇన్ని రోజులు కరోనా నుంచి స్టాప్ చేసినారు. ఈరోజు పూజ చేసి పూలతో అలంకారం చేసి చాలా అంటే చాలా బాగా డెకరేషన్ చేసినారు డార్లింగ్స్. అండ్ సేఫ్టీ రైన్ కోట్స్ అంతా అవైలబుల్ ఫర్ పర్సన్కి వచ్చి 100 రూపీస్ అంట. నాకైతే ఏమంతగా ఇంట్రెస్ట్ ఏం లేదు డార్లింగ్స్. ఒక 1 అవర్ అయితే ఇక్కడ బాగా స్పెండ్ చేయొచ్చు. హిప్పోపటమస్ చూడండి డార్లింగ్స్, ఈ మసల్ని ఇవి కంట్రోల్ చేసేదంటే ఈ జంతువు ఒకటి అనమాట. సుమారు 7 సైజులో ఉండాలి డార్లింగ్స్. కెమెరాలో వచ్చి రికార్డ్ అయితే ఉందో లేదో తెలీదు. చాలా అంటే చాలా పెద్దగా ఉన్నాయి డార్లింగ్స్. ఏనుగులు పార్కులో ఏనుగులు 2 వదిలినారు డార్లింగ్స్. అవుట్కి వచ్చి సరిగా ఆహారం పెడుతున్నారో లేదో కూడా తెలియదు. చూడండి అసలు ఎక్కడ ఇటుకి వచ్చి ఆహారం లేదు. బై వాకింగ్తో అంతా నడుస్తున్నాయి. అండ్ ఇవి చూసుకునేదానికి 2% మిలిటరీ వాళ్ళు ఉన్నారు డార్లింగ్స్. వాటికి ఆహారం లేకుండా చూడండి డార్లింగ్స్. ఇక్కడ ఉండే మాండ్లలో రాలిపడిన ఈ ఆకుల్ని ఏరుకొని తింటున్నాయి చూడండి డార్లింగ్స్. ఇది చూస్తుంటే చాలా అంటే చాలా ఒక టెన్షన్ అవుతుంది. ఇవి ఏం మెయింటైన్ చేస్తున్నారో ఏమో తెలియదు డార్లింగ్స్. చాలా కష్టంగా ఉండదు ఇది చూడాలంటేనే. చూడండి ఇక్కడ ఏమన్నా బనానా ఏమైనా చిక్కింటే తీసుకొని వచ్చి ఇచ్చేవాడిని. బట్ జూ లోపల ఉన్నాను, బయట పచ్చి తిరగా లోపలికి వచ్చి అలౌడ్ లేదంట. ప్లీజ్ దీన్ని ఈ వీడియో వచ్చి షేర్ చేసి ప్రభుత్వానికి తెలిసినట్లా చేయండి డార్లింగ్స్ ప్లీజ్. చూడండి డార్లింగ్స్, వాటికి ఆహారం వచ్చి చేపలు. ఆల్రెడీ దాంట్లో చేపలు చిన్నగా వదిలినారనమాట. అవేనంట దానికి ఆహారం డార్లింగ్స్. ఫైనల్గా మీకు ఒక మెసేజ్ చెప్పాలనుకుంటున్నాం డార్లింగ్స్. లెదర్ రిలేటెడ్స్ వస్తువులు మీరేమీ పర్చేస్ చేయకండి. ఎందుకంటే ఈ యానిమల్స్ నుంచి తీసే చర్మం నుంచి తయారు చేసేదే ఈ లెదర్ ఎక్విప్మెంట్స్. సో అలాంటివి ఏమీ పర్చేస్ చేయకండి డార్లింగ్స్. Anyway, keep support. Love you, darlings. Bye. Take care, darlings.